พี่น้อง ระหว่างนี้เฮาก็เดินทางมาฮอดต้นบักม่วงป่า ต้นบักม่วงป่าต้นนี้เป็นต้นบักม่วงป่าที่แซ่บและก็อร่อย และที่สำคัญ ต้นบักม่วงป่าต้นนี้จะเป็นต้นบักม่วงป่าที่บ่สูง และที่สำคัญเวลาสุกแล้วจะหวานมากๆ เลยนะครับผม ไป คุณแม่น้องพาเพลินหรือผู้สาวย่อนั่นเองกะชวนผมไปเถอะ อยากกินอยากชิมบักม่วงป่าส้มๆ ส้มแข้วแล้ว เพิ่นว่า เตรียมน้ำมานำเพื่อจะเอามาล้างบักม่วงป่าพี่น้องครับผม ตอนนี้เฮามาฮอดแล้ว เฮาก็คุยกันสักครู่ว่าเฮาจะเอาหลายบ่ เพิ่นก็เลยว่าเอาพอกินเด้อเธอเด้อ อย่าเอาไปหลายเถาะ เอาไว้สุก บัดห่ามันสุกนี่ เฮาก็จะได้มาถ่ายคลิปให้พ่อแม่พี่น้องแม่ๆ ป้าๆ ทางต่างจังหวัดได้เห็นได้เบิ่งได้ชมพร้อมเด้นี่ ป๊าดพี่น้อง โตนี้ต่อยลงมาพวงงามงาม เทิงคนถือบักม่วงป่า เทิงบักม่วงป่างาม เป็นตาฮักเป็นตาแพงคักขนาดครับผม บรรยากาศแดดร่มลมตกครับผมพี่น้อง อากาศบ่ฮ้อน ขึ้นป่าภูนาดอนคำมาสอยบักม่วงป่ามาต่อยลง มีแต่หน่วยใหญ่ๆ งามๆ กินส้มพริกเกลือคักขนาดเลย บ้านพี่ๆ แม่ๆ ป้าๆ บักม่วงป่าเข้าแก่น บักม่วงป่าสุกละยังน้อ อยู่ทางนี้กำลังเริ่มเข้าแก่นอ่อนๆ แน่นะครับ แต่ว่าบางต้นเพิ่นเป็นก่อนเนาะพี่น้อง เพิ่นอาจจะสุกแล้วก็มี ปีนี้บ่ว่าสิแม่นบักม่วงป่า บ่ว่าสิแม่นบักม่วงบ้าน ก็เป็นดกคักขนาดครับผมพี่น้อง แต่ว่าบักม่วงป่านี่เพิ่นจะเลือกต้นเป็นอยู่เด้อ บางต้นลางต้นนี่ก็บ่ออกหมากเลยเด้ครับผมพี่น้อง แต่ว่าบางต้นนี่ออกหมากทุกปี บางต้นออกบ้าง เว้นปีบ้าง ปีใดฝนดีบักม่วงป่าก็จะหลายครับผมพี่น้อง ในฤดูกาลปีนี้ผมได้ยินคุณตา ได้ยินคุณยายเพิ่นเว้าสู่กันฟังครับ ปีใดบักม่วงป่าจับหลายหรือเป็นหมากหลาย เป็นหมากเกือบทุกต้น และพร้อมบักม่วงบ้าน บักม่วงน้อย บักม่วงใหญ่ บักม่วงเอิกล่องจับหลาย นั่นละพี่น้องครับ เพิ่นบอกว่าสิมีพายุฤดูร้อน มีพายุลมใหญ่มายุกหลังคา มาพัดบักม่วงหล่นเต็มถนนหนทาง ผมก็เลยว่าคิดย้าน โอ้ย ลมใหญ่อย่ามาทางบ้านผมเด้อ นี่ละพี่น้อง เป็นคำที่ผู้เฒ่าผู้แก่เพิ่นเว้าไว้ จั่งใดกะช่วงนี้ให้แม่ๆ ป้าๆ พี่ๆ ทุกๆ ท่านนะครับผม เฝ้าระวังพายุฤดูร้อนเด้อ อาจจะมีลมแฮงนะครับพี่น้อง เป็นบางแห่ง ให้พี่น้องดูแลสุขภาพ รักษาเนื้อรักษาตัวเด้อครับ หลังจากนั้นตัดภาพมาตอนนี้ คุณแม่น้องพาเพลินใส่บักม่วงไปเบิดสองลูกแล้วครับ เพิ่นบอกว่าแซ่บหลาย ได้มากินบักม่วงคาต้นคากก และข้อยมีความสุขหลาย ขอบคุณเธอหลายๆ เด้อ ที่พามาชมบรรยากาศ พามากินบักม่วงแนวนี้ อบอุ่นหลาย เพิ่นว่าพี่น้องครับ สำหรับคลิปนี้นะครับ สำหรับคำเว้าคำจาหรือกิริยามารยาทที่ผมแสดงออกไป ท่าทางมันอาจดูบ่ดีหรือบ่ควร พี่น้องก็อย่าว่าให้ลูกให้หลาน แล้วก็ฝากติชมลูกหลานนำแน่เด้อ สำหรับมื้อนี้ผมขอให้พี่ให้น้องแม่ๆ ป้าๆ เอื้อยอ้ายสู่ผู้สู่คน ชมคลิปอย่างมีความสุข และมีรอยยิ้มไปพร้อมพ่อน้องพาเพลินแม่น้องพาเพลินเด้อครับ ขอให้พี่น้องสู่ผู้สู่คนสุขภาพร่างกายแข็งแรง ลาพี่ลาน้อง